އައްސަވަން. ކޮންމެ ބަރަކާތްތެރި ރޯދަ މަސް އަޅުގަނޑުމެންނާ ކުރިމަތިލާގެން މި އަންނަނީ. މި ރޯދަ މަހަށް ކުރިމަތިލުމަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރީ ވެއްޖައީމުތޯ؟ އަދި އަޅުގަނޑުމެންނަށް މި ރޯދަ މަހުގެ ބަރަކާތް ހާސިލް ކުރެވޭނެ މަގު ތަނަވަސްކޮށްދެވިއްޖެތޯ؟ ނުވަތަ އަޅުގަނޑުމެންނަށް އިސްވެ ގޮސްފަވާ ރޯދަތަކުގެ ފުރިހަމަ ފައިދާ އަޅުގަނޑުމެންނަށް ލިބިއްޖެތޯ؟ އަދި މި ހުރިހާ ސުވާލުތަކަކާ އެކީގަ އަޅުގަނޑުމެންނަށް މި ރޯދަ މަހާ ބެހޭ ގޮތުން އަދި ރޯދަ މަހުގެ އެކި ކަހަލަ ހުކުމްތަކާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަށްޓަކާ މިފަދަ ޕްރޮގްރާމެއް ފެށިގެން މިދަނީ. އާދެ، މިއަދުގެ މި ޕްރޮގްރާމްގަ ރޯދަ މަހުގެ ފެށުމާ ބެހޭ ގޮތުން އަދި ރޯދަ މަހުގެ ފަޟްލުވަންތަވެރިކަމާ ބެހޭ ގޮތުން ކުޑަގޮތަކަށް އަލިއަޅުވާލާނަން. އާދެ، ރޯދަ މަހަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ މައްސަރެއް އަޅުކަމަށް ހާއްސަ ކުރައްވާފަވާ މައްސަރެއް. އެހެން މައްސަރުތަކަށްވުރެ މަތިވެރިކަމުގެ ގޮތުން މާތް ކުރައްވާފަވާ މައްސަރެއް. އާދެ، ރަމަޟާން މަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ މި މައްސަރުގަ ޤުރުއާން ބާވާލެއްވި ކަމަށް އަދި ރޯދަ މަސް ފަރުޟު ކުރެއްވިކަން، އާދެ، މިފަދަ ބޮޑު ދެ އަޅުކަމެއް އަދި އަޅުކަން ކުރުމަށްޓަކާ އެ ބަޔާންވެގެންވާ ފޮތް ބާވާލެއްވުމީ އަޅުގަނޑުމެންނަށް ލިބިގެންވާ ބޮޑު އަދި މަތިވެރިގެންވާ ނިޢުމަތެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އަދި ހަމަ އެގޮތަށް އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، شهر رمضان الذي أنزل فيه القرآن. އަދި މިފަދައިން. އެހެންވީމަ މި މައްސަރަކީ މީ ޤުރުއާނާ ރޯދަޔާ އަދިވެސް އަޅުކަންކަމަށް ޚާއްޞަ ކުރެވިގެންވާ މައްސަރެއް. ވީމާ މި މައްސަރުގެ ފައިދާ ފުރިހަމަ ގޮތުގަ ލިބިގަންނަމާތޯ؟ އާދެ، މި ޕްރޮގްރާމްގެ ފުރަތަމަ ސުވާލަކީ، ރޯދަ ފަރުޟު ކުރެވުނު ޙިކުމަތަކީ ކޮބާތޯ؟ އާދެ، އެންމެ ފުރަތަމަ ބަލާލަންވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ޒާތުފުޅަށް ޙަކީމްވަންތަ އިލާހުކަން މިގޮތަށް އެކަލާނގެ ޒާތުފުޅަށް ސިފަ ކުރައްވާފަވާކަން، އަދި ޙަކީމްވަންތަކަމުގެ ތެރޭގަ މި އިސްމު މުޝްތައްޤު ނުވަތަ ނެގިފަވަނީ ޙުކުމް ނުވަތަ ޙިކްމަތް މި ދެ ބަސް އެކުވެގެން. ވީމާ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ޙިކްމަތްތަކެއް އެބަވޭ، އަންގަވާ ބަޔާންކޮށް ދެއްވާފަވާ ޙިކްމަތްތަކެއް އެބަވޭ. އޭގެ ތެރޭގަ މި ރޯދަ މަސް ފަރުޟު ކުރެވުނީ ކިހިނެއްވެގެންކަން ނުވަތަ ކީއްވެގެންކަން އޭގެ ޙިކްމަތް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށް ދެއްވާފަ މިވަނީ ކީރިތި ޤުރުއާނުގަ ފާޅުވެގެންވާ، ސާބިތުވެގެންވާ ގޮތުގަ. އަދި އަނެއްބައި ފަހަރަށް އެބަހުރި ޙިކްމަތް އޭގެ ޒާތުގަ އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަންތައްތައް. ޣައިބުގަ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެނގިވަޑައިގަންނަވާ ކަންތައް. ދެން ހަމަ އެގޮތަށް އެބަހުރި އޭގެ ޙިކްމަތުގެ ތެރެއިން ބައެއް އަޅުގަނޑުމެންނަށް އެނގި، އޭގެ ތެރެއިން ޙިކްމަތުގެ ބައެއް އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަހަލަ ކަންތައްތައް. މިވެސް ޙިކްމަތުގެ ތެރޭގަ ހިމެނޭ ބައިތައް. ނަމަވެސް މިއަދުގަ މި ވާހަކަތަކުގެ މައުޟޫޢު ރޯދައާ ބެހޭ ގޮތުން ވަނީ ކަމުގަ ވަނީ ނަމަ، ރޯދައިގެ ޙިކްމަތް މިއޮތީ އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން ފެންނަން. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. އަދި ތަޤްވާވެރިވުމަށްޓަކައި އިސްވެ ގޮސްފަވާ ހުރިހާ އުއްމަތްތަކަށް ފަރުޟު ކުރެވުނު ފަދައިން ރޯދަ ފަރުޟު ކުރައްވާފަ މިވަނީ ތަޤްވާވެރިވުމަށްޓަކައި މި އަންގަވަނީ. އެހެންވީމަ އަޅުގަނޑުން އެބަ މި ތަޤްވާވެރިކަމަކީ ކޮބާތޯ އަޅުގަނޑުން އެބަ ބަލާލަން އެބަ ޖެހޭ. އަދި ތަޤްވާވެރިކަމަކީ މިއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަމުރު ކުރެއްވި ކަންތައްތައް ގެނެސް، އަދި ނަހީ ކުރައްވާފަވާ ކަންތައްތައް ދޫކޮށްލުން. އަދި ހަމަ އެއާ އެކީގަ އެހެން ބައެއް މައުޟޫޢުތަކުގަ ތަޤްވާގެ މާނާގައި އެބަ އާދޭ ބިރުވެތިވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙައްޤު ގޮތުގަ ބިރުވެތިވުން. އަދި މި ބިރުވެތިވުން ބިރުވެތި ވެވޭނީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް ކަންތައް ކުޅައުމުން. މާނައަކީ ނަހީ ކުރާ ކަންތައްތައް ދޫކޮށްލާ، ކުރަންވީ ކަންތައްތައް ގެނައުމުން. މިގޮތަށް ކަންތައް ކުރަމުން އަޅުގަނޑުމެންނަށް ތަޤްވާވެރިވެވޭނެ. ދެން ޢިލްމުވެރިން ބަޔާން ކުރައްވާ މީގެ އިތުރުން އަދިވެސް އިތުރު ބައެއް ޙިކްމަތްތައް، ރޯދަ ފަރުޟު ކުރެވުމުގެ ޙިކްމަތްތައް. އޭގެ ތެރެއިން ދެން އެންމެ ކައިރިގަވާ އެއް ޙިކްމަތަކީ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިދެއްވާފަވާ ބޮޑުވެގެންވާ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުން. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ އަޅުގަނޑުމެންނަށް ލިބިފަ މިވަނީ މި ރޯދަމަސް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޙަލާލް ކުރައްވާފަވާ އެތައް އެތައް ކަމެއް އަޅުގަނޑުމެން މި ދޫކޮށްލަނީ، އަޅުގަނޑުމެން ބަނޑުހައި ހޫނުކަމުގަ މި ތިބެނީ. ޙަޤީޤަތުގަ އިންސާނާ ނިޢުމަތްތަކުގެ އަގު ވަޒަން ކުރެވޭނީ އޭނާ ކިބައިން އެއްޗެއް ފިލާ ދިޔާމަ. އަޅުގަނޑުމެން މި ކެއިން ބުއިން ދޫކޮށްލާހެން މި ތިބެނީ، މި ކެއިން ބުއިން ދެއްވި ވެރި ފަރާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ދެއްވި އެއްޗެއްކަން އަޅުގަނޑުމެންނަށް އެނގެނީ މި އަޅުގަނޑުމެން މި ބަނޑުހައި ހޫނުކަމުގަ ތިބީމަ ޙަޤީޤަތުގަ. އެހެންވީމަ އަޅުގަނޑުން އެބަ ދެނެގަންނަން އެބަޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ނިޢުމަތެއްކަން މިއީ. މި ނިޢުމަތަށް ޝުކުރު އަދާކުރުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރައްވާ ކަންތައްތައް މި މައްސަރުގަ ދޫކޮށްލަން އެބަ ޖެހޭ. އެއީ އަޅުގަނޑުމެން ކެއިން ބުއިން މީ ޙަލާލު އެއްޗެއް ހަގީގަތުގަ. އެހެންވެ އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު ފަސޭހަކަމެއް އޮތުމަށް ފަހުގަ އަޅުގަނޑުމެންނަށް މިވަނީ ކުޑަކޮށް ދަތިކޮށްލައްވާ ނަމަވެސް އެއީ ކިހިނަކުން ކިހިނެއްވެގެންކަން މި ބަޔާންކޮށްދެވެނީ. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިޢުމަތްތަކަށް ޝުކުރު އަދާކުރުމަށްޓަކާ، ޙަޤީޤީ ޝުކުރު އަދާކުރާ ބަޔަކު އެ ދުވަހުގަވެސް ފެންނާނެ. އަދި ހަމަ އެއާ އެކީގަ މީގެ އެހެން ޙިކްމަތްތަކުގެ ތެރޭގަ އެބަ ވޭ، އަޅުގަނޑުމެންގެ މި ޝަހްވާނީ އެދުން މަޑުކޮށްލާ އެއްޗެއް ކަމުގަ. ހަމަ އެގޮތަށް ޝަހްވާނީ އެދުމާ އެކީގަ ޝައިޠާނާގެ ބާރުވެސް ކަނޑުވާލާ އެއްޗެއް ގޮތުގަ. ޝަހްވާނީ އެދުން މި އަންނަނީ އަޅުގަނޑުމެން އެންމެ ޒުވާން ދުވަސްވަރު ހަގީގަތުގަ. ހަމަ އެގޮތަށް ތިބާ ކާބޮއެ ހުންނަ ހާލަތުގަ، ބަނޑު ފުރާގެން ހުންނަ ހާލަތުގަ ތިބާގެ ގާގަ އެބަހުރޭ ވަރު. އެހެން މި ބާރު ކެނޑިގެން އެބަ ދޭ އެ ރޯދައަށް އެ ހުންނަ ހުރުމުގަ. އަދި ކިއެއްތޯ ޒުވާން ދައުރުގަ އެފަދަ އެގޮތަށް ރޯދައަށް ހުންނަނީ ކަމުގަ ވަނީ ނަމަ، ޝަބާބުންނަށް ވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ ޚާއްޞަ އިރުޝާދުފުޅުތަކެއް ދައްކަވާ. އެހެންވެ، މިގޮތަށް އަޅުގަނޑު އެބަ ކަންތައްތައް ކުރަން އެބަ ޖެހޭ. އެއީ ޝަހްވާނީ އެދުންތަކާ މި ހުރިހާ ކަންތައްތަކެއް ދޫކޮށްލުމަށްޓަކާ. ދެން ހަމަ އެގޮތަށް ޝައިޠާނާ ބާރު ކަނޑުވާލާ އެބަ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭފާނު އަޞްޙާބު ބޭކަލުން، އެބޭކަލުން ވިދާޅުވަނީ، މި ރޯދަ މަހުގަ ރޯދަތައް ހިފުމުގަ އަދި އެހެނިހެން ސުންނަތް ރޯދަތަކުގަ ވިޔަސް، ރޯދަ މަހުގަ މި ޝައިޠާނާ ބަލިކަށިވެގެން މިދަނީ. އެއީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅުގަ އައިސްފައިވާ ގޮތަށް، މިސާލަކަށް ޝައިޠާނާ ވޭ އިންސާނާ އެކީގަ، އިންސާނާ އެކީގަ ތިބާގެ ލޭ ވާ ފަދައިން. އެހެންވީމަ، އެ ލޭ ބަލިކަށިވެގެން ދާނީ ތިބާ އެ ކެއިން ބުއިން ދޫކޮށްލުމުން ހަގީގަތުގަ. ހަމަ އެގޮތަށް ޝައިޠާނާ ވެސް ބަލިކަށިވެގެން ދާނީ ކެއިން ބުއިން ހަގީގަތުގަ ދޫކޮށްލުމުން. ދެން އަނެއް ޙިކްމަތަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަގީގަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާކަން މުރާޤަބާ ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މުރާޤަބާ ކުރާ މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ ބަލަން. އެހެން މުރާޤަބާ ﷲ ސުބްޙާނަހޫ ބައްލަވާ ވޮޑިގެންވާ ފަރާތެއް ވާކަމާ މި ހުރިހާ ކަމެއް ވާކަން އަޅުގަނޑުމެން އެބަ ދެނެގަންނަން އެބަ ޖެހޭ. އަދި ހަގީގަތުގަ ރޯދައަށް ހުންނަނީ ކަމުގަ ވަނީ ނަމަ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކުރާ ހިނދުގަ ތިބާ މި ހިތަށް މި އަރުވަނީ މިއަދުގެ މި ރޯދަ. މިސާލަކަށް ތިބާ މި ހިތަށް އަރުވަން މި ހުންނަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ތިބާ މި އެގޮތަށް ހީކޮށްގެން މި ހުންނަނީ ހުރިހާ އަޅުކަމެއްގަސް ނަމަވެސް ރޯދައަކީ ވަކިން ހާއްސަ އަޅުކަމެއް. ހުރިހާ ކަމެއް މި ދޫކޮށްލަނީ. ހަމައެކަނި އޭނަ ކެއިން ބުއިމެއް ނޫން، އެހެން ހުރިހާ ކަމެއް ވެސް. ހުއްދަ ކުރާ ހުރިހާ ކަމެއް ވެސް މި ދޫކޮށްލަވަނީ. އަދި މަނާ ކުރާ މަނާ ކަންތައް އަދި އެ މާ އައުލާ ވެގެންވާ ކަމެއް ކަންތައްތައް ދޫކޮށްލުން. އެހެންވީމަ މިގޮތަށް ހުރިހާ ކަންކަމެއް ދޫކޮށްލާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވާ ކަމާ ތިބާ އަމިއްލަ ނަފްސަށް އެކަން އެނގި ހުރެ މި ދުރުވަނީ މަނާކޮށްފަވާ ކަންތައްތަކުން މަނާވެގަނެ މި ހުންނަނީ. އެހެންވީމަ އެގޮތަށް މުރާޤަބާ ކުރައްވާކަން ތިބާ އެނގެން ޖެހޭނެ. އަދި ތިބާ އަމިއްލަ ނަފްސަށް ހިސާބު ކުރަން ޖެހޭނެ. ދެން އަނެއް ފައިދާއަކީ ނުވަތަ އަނެއް ޙިކްމަތަކީ ތިބާގެ ޒުހުދުވެރިކަން. އަދި ޒުހުދުވެރިކަމަކީ މީ ޢިލްމުވެރިން ވަރަށް ގިނަ ގޮތްގޮތަށް ބަޔާންކޮށްދެއްވާ، އެއީ ނުބައި ކަންތައްތައް ދޫކޮށްލުން ކަމުގަ ވިޔަސް ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަލާލް ކުރައްވާފައިވާ ކަންތައްތައް އޭގެ ޙައްދުގަ ހިފަހައްޓާ، އޭގެ ޙައްދުން ބޭރުން ނުގޮސް އެގޮތުގަ ހިފެހެއްޓުން ކަމުގަ މިގޮތަށް ބައިވަރު ގޮތްގޮތަށް އެބަހުރި ބަޔާންކޮށްދެއްވާ. ކޮންމެއަކަސް ޒުހުދުވެރިކަމަށް މި ރޯދަ މަހުގަ ބޮޑަށް ތިބާ ބެލެވޭނީ ތިބާ ޝަހުވާނީ އެދުންތަކާ މި ޙަރާމް ކަންތައްތައް ދޫކޮށްލުން. ހަމައެކަނި ޤިޔާމަތުގަ ތިބާ ލިބެން އޮތް ފައިދާއެއް ހޯދުމަށްޓަކާ، ސުވަރުގޭގެ ނިޢުމަތް ހޯދުމަށްޓަކާ، މިގޮތަށް ޙާޞިލް ކުރުމަށްޓަކާ ތިބާ ޢަޒުމް ކަނޑައަޅާގެން މި ހުންނަނީ. އޭރުން ދުނިޔޭގަވެސް އާޚިރަތުގަވެސް ތިބާ ހަގީގަތުގަ ކާމިޔާބު ލިބިގެން މިދަނީ. މިގޮތަށް ބައިވަރު ބައިވަރު ޙިކްމަތްތައް އެބަހުރި ޢިލްމުވެރިން ބަޔާންކޮށްދެއްވާފަ ރޯދަޔާ ބެހޭގޮތުން. ދެން ދެވަނަ ސުވާލަކީ، ކުޑަކުދިން ރޯދަ ހިފަން އެންމެ އާދަކޮށްދޭން އެންމެ ރަނގަޅު އުމުރަކީ ކޮބާތޯ؟ ނުވަތަ ދަސްކޮށްދޭނީ ކިހިނެއްތޯ؟ އަދި އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ބަލާލަން ވީ، އަޅުގަނޑުމެންގެ މިކިޔާ އުމުރު ފުރާކުން ނޫންކަން ކުޑަކުދިން އަދި ބޮޑެތި މީހުން މި ވަކިކުރަނީ. ކުޑަކުދިން އިސްލާމް ދީނުގަ ޝަރީޢަތުގަ މި ބެލެވެނީ އެ ކުދިންނަކީ ބާލިޣު ނުވަނީ ކަމުގަ ވަނީ އެއީ ކުޑަކުދިން. އެގޮތަށް. މިގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްގައި އެކަލޭގެފާނު މި އަންގަވަނީ، رفع القلم عن ثلاثة، ތިން މީހެއްގެ ކިބައިން ލިޔުން އުފުލިގެންވޭ. މި ލިޔުން އުފުލިގެންވޭ މާނައަކީ އޭނަ ކުރާ ޢަމަލުތައް ނުލިޔުއްވަވަން. އޭގެ ތެރެއިން އެކަކީ އެއީ މަޖުނޫން، ޖުނޫން ޙާލަތުގަ ވާ މީހާ އޭނާގެ މޮޔަކަން ފިލާ ދިއުމަށްދާނެ. ދެވަނަ މީހާއަކީ ނިދާފަވާ މީހާ އޭނާގެ ނިދުމުން ހޭލަންދެން. އަދި ތިންވަނަ މީހާގެ ގޮތުގަ ޞަބިއްޔު، ކުޑަކުއްޖާ. މި ކުޑަކުއްޖާ އޭނާ يحتلم، އޭނާ ބޮޑު، ފުރާ ފުރިހަމަ ވަންދެން މާނަ ބާލިޣު ވަންދެން. މި ހިސާބުން މި އިސްލާމް ދީނުގެ ކަންތައްތައް ފަރުޟުވެގެން އަންނަނީ. ނަމަވެސް އަޅުގަނޑުމެންނަށް އިސްލާމް ދީނުގަ ދަސްކޮށްދެއްވާފަ މަތިވެރި އިރުޝާދުތަކަށް ހިފަން އެބަޖެހޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދާގެ އިތުރު ނަމާދު، ނަމާދު މިއަދު އެއަށްވުރެ މުހިއްމުކަން ދޭންޖެހޭ އަޅުކަމެއް. ނަމާދަކީ މީ އަޅުކަންތައްތަކުގެ އެންމެ ފުރަތަމަ ބާބު. މި ބާބު ފެށުމުގެ ގޮތުން އެންމެ ފުރަތަމަ ދަރިންނަށް 7 އަހަރުގައި އޮތީ ނަމާދު ކުރުމަށްޓަކާ ގޮވާލުމުން އަދި އެއަށްފަހުގަ 10 އަހަރުވުމުން ގަދަކަމުން ވެސް އެކުދިން ލައްވާ ނަމާދު ކުރުމަށާ މި ގޮތަށް އިރުޝާދު ދެއްވާފަ ހުރި. އެހެންވީމަ ޢިލްމުވެރިން، ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ މިގޮތަށް އަހަރަށް ނުބެލި ކަމުގަ ވިޔަސް އެ ކުދިންގެ ޠާޤާ، މާނައަކީ އެ ކުދިންގެ ގައިގަ އެގޮތަށް ކުޅަދާނަކަން ބާރު ހުންނަނީ ކަމުގަ ވަނީ ނަމަ، އެ ކުދިންނަށް އެ ފުރުޞަތު ދޭން. މާނައަކީ ފުރިހަމަ ނުވި ކަމުގަ ވިޔަސް، ބާލިޣު ނުވި ކަމުގަ ވިޔަސް އެ ކުދިންނަށް ޖެހިޖެހިގެން ތިން ދުވަހު ނުވަތަ އެގޮތަށް އެ ދުވަހުގެ ބަލިކަމެއް ނެތި އެގޮތަށް ހުރެނީ ކަމުގަ ވަނީ ނަމަ، އެގޮތަށް ހުރުމަށް އެބަހުރި ޢިލްމުވެރިން ބަސް ވިދާޅުވެދެއްވާ. އެހެންވެ އަޅުގަނޑުމެން ދަރިން އަޅުގަނޑުމެން ތަރުބިޔަތު ކުރަނީ ހަގީގަތުގަ މިގޮތަށް އެ ކުދިން އެއްދުވަހު ދެދުވަހެއް ރޯދައަށް ހުރެފާނެ، ތިންވަނަ ދުވަހު ބަލި ކަމުގަ ވަނީ ކަމުގަ ވަނީ އެ ކުދިންނަށް ދޫދޭން. އެ ކުދިން ފުރާ ފުރިހަމަވަން. ނަމަވެސް ކުޑައިރުއްސުރެ ފަށައިގެން އެގޮތަށް ހުއްދަ ދެވޭނެ އެ ކުދިން އެގޮތަށް ތަމްރީނު ކުރަން އެބަޖެހޭ އިސްލާމް ދީނުގެ އުސޫލުތައް ދަސްކުރުމަށްޓަކާ. އެހެނިހެން ގިނަ އަޅުކަންތައްތަކަށްވުރެ ރަމްޟާން މަސް ހާއްސަ ކުރެވުނު ސަބަބަކީ ކޮބާތޯ؟ އިސްލާމް ދީނުގަ ރޯދަ މި ޚާއްޞަ ޚުޞޫޞިއްޔަތެއް ލިބިފަ މި ވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ރޯދަ މަހާ ގުޅޭ ގޮތުން ސީދާ ޙަދީޘް ބަސްފުޅުގަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަސްފުޅު އައިސްފަވާ ޤުދުސީ ބަސްފުޅެއް ޙަޤީޤަތު. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވިދާޅުވަނީ، قال الله تعالى، قال الله تعالى، މާނަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، މި ރޯދަ މަހުގަ، މި ރޯދަ މަހުގަ ތިބާ، މާނައަކީ އިބްނު އާދަމް، އިންސާނާ، އިންސާނާ އާދަމްގެ ދަރިޔާ އޭނާ ކުޅަ ޢަމަލެއް ވަނީ އޭނާޔަށޭ މި ރޯދަ ފިޔަވާ، إلا الصيام، فإنه لي، އެއީ ތިމަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިސްބަތްވާ ޢަމަލެކޭ، ހަމައެކަނި އެކަލާނގެއަށް ނިސްބަތްވާ. فأنا أجزي به، އަދި ތިމަން ﷲ އެ އަޅުކަމަށް އުޖޫރަ ދެއްވާނަމޭ. އެހެންވީމަ މީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚާއްޞަ ވެގެންވާ އަޅުކަމެއް ރޯދައަކީ. އެއީ ކިހިނެއްވެގެންތޯ؟ ކޮން ކަހަލަ ޚުޞޫޞިއްޔަތެއް ކަމެއް؟ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިގޮތަށް ޙަދީޘްގަ ހަމައެކަނި ބަޔާން ކުރައްވާފަ ދޫކޮށްލެއްވީކީ ނޫން. މި ރޯދަ މަހުގެ މަތިވެރިކަމާ މި ހުރިހާ އެއްޗެއް އެބަ ދަލީލު އެބަ ކޮށްދޭ މި ޚުޞޫޞިއްޔަތަށް. މި ޙަދީޘްގަ މި އައިސްފަވާ ޚުޞޫޞިއްޔަތު. އެއީ ރޯދަ މަހުގެ ރޯދަވެރިންނަށް އެބަވޭ ޚާއްޞަ ދޮރުކޮޅެއް ސުވަރުގޭގަ. އަދި ހަމަ އެއާ އެކީގަ ރޯދަ މަހަކީ މީ ޤުރުއާނާ އެއްގޮތަށް ޤިޔާމަތްދުވަހުގެ ޝަފާޢަތްތެރިވެދޭނެ އެއްޗެއް. އަދިވެސް އެއަށްވުރެ މާ ބޮޑެތި ފަޟްލުވަންތަވެރިކަމާ އެކީ، ފަޟްލުތަކާ އެކީގަ އަޅުގަނޑުމެންނަށް އެބަހުރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނޭނގި އެތަން ހެޔޮ ސަވާބާ ދަރުމަ. ހެޔޮ ކޮންމެ ޢަމަލަކަށް މި އޮންނަނީ 10އަކުން ފެށިގެން ގޮސް 700 އެތައް ގުނަޔަކަށް ހެޔޮ ކަންތައްތަކުގެ ސަވާބު އޭގެ ޖަޒާ ލިބިގެންދާނެ ކަމަށް. ނަމަވެސް ރޯދާގެ ޖަޒާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ ހަމައެކަނި އެ ކަލާނގެ މޮޅަށް ދެނެވޮޑިގަންނަވަނީ. އެހެންވީމަ ކިހާވެސް ބޮޑު އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ މީ ސަވާބުގެ ގޮތުން ހަމައެކަނި ވިސްނާލި ކަމުގަ ވިޔަސް އޭގެ ފައިދާ. ދެން މިއޮތީ އަނެއް ފައިދާ. ރޯދަ މަހުގަ ރޯދަ އީމާންތެރިކަމާއެކީގަ އޭގެ ފުރިހަމަ ދަރުމަ ސަވާބަށް އެދި ކޮށްފި، ތިބާ އެ ރޯދަތައް ޙާޞިލް ކޮށްފި ކަމުގަ ވަނީ ނަމަ، ތިބާ މިއޮތީ ސުވަރުގެ. ތިބާ މިއޮތީ ސުވަރުގެ. إيمانا واحتسابا غفر له ما تقدم من ذنبه. އޭނާ އިސްވެ ކޮށްފަ ހުރިހާ ފާފަތަކެއް އޭނާ އެބަ ފުއްސަވާ. އަދި އެއަށްފަހުގަ ޤިޔާމަތްދުވަހުގަ އޭނާ އެބަ ހުރި ޚާއްޞަވެގެންވާ ދޮރުކޮޅު. އެހެންވީމަ މީ ޤިޔާމަތްދުވަހުގަ އޭނާ ލިބިގެންދާ މަތިވެރި ނިޢުމަތްތަކުގެ ތެރޭގަ ހިމެނިގެންދާ ބައިތަކެއް. ދެން އިން ސުވާލަކީ، ނަމާދު ނުކޮށް ހުރެ ރަމަޟާން މަހު ރޯދަ ހިފުމަކީ ކޮންކަހަލަ ކަމެއްތޯ؟ أعوذ بالله من الشيطان. އަދި ވަރަށް ބޮޑު މައްސަލައެއް އިނގޭތޯ. އަޅުގަނޑުމެން ބިރުގަންނަން ޖެހޭ، ހަގީގަތުގަ ބިރުގަންނަން ޖެހޭ. އަޅުގަނޑުމެން ހީކުރަނީ އަޅުގަނޑުމެން އެއް ނަމާދު އަޅާފަ ދެން ހުރި ހުރިހާ ކަމެއް ކޮށްލިޔަސް ރަނގަޅުވާނެ. އެއްގޮތަކަށް ވެސް އެހެނަކުންނެއް ނޫން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވެސް މި ޙަދީޘްފުޅުގަ މި އަންގަވަނީ، العهد بيننا، ތިމަންމެންނާ މެދު މިވާ ޢަހްދަކީ ނަމާދެއް. ތިމަން، العهد بيننا الصلاة. އަދި އެ ނަމާދު އަޅުގަނޑުމެން ފަރުވާ ކުޑަކޮށްލާފި ނަމަ މި އޮންނަނީ ކުފުރުގެ ތެރެއަށް ވެއްޓިގެން މިދަނީ. އެ ނަމާދު އަޅުގަނޑުމެން އަޅާފި ކަމުގަ ވާނީ. ހަމަ އެގޮތަށް އެހެން ޙަދީޘެއްގަ މި އޮންނަނީ، بين الرجل والشرك والكفر الصلاة. ހަމަ އެގޮތަށް ތިބާޔާ، މާނައަކީ އިންސާނާ، އޭނާޔާ ޝިރުކާ ކުފުރާ ދެމެދުގަ މި ވަނީ ހަމަ މި ނަމާދު. އެހެންވެ އަޅުގަނޑުމެން ވަރަށް އެބަ ވިސްނަން ޖެހޭ މި ޙަދީޘް މި ޞަރީޙަކޮށް އައިސްފަވާ ބަސްފުޅުތައް. އަޅުގަނޑުމެން ވިސްނާލަން އެބަ ޖެހޭ. ހަމަ އެގޮތަށް ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، فإن تابوا وأقاموا الصلاة وآتوا الزكاة فإخوانكم في الدين. ހަމަ އެގޮތަށް ތައުބާވެ، އޭނާ ނަމާދު އަދާކޮށް، ޒަކާތް ނެރެފި ކަމުގަ ވަނީ އަޚެކޭ. އެހެންވީމަ، މި ނަމާދު ބަރާބަރަށް އަދާކުރަނީ ކަމުގަ ވަނީ އަޅުގަނޑުމެން ބަލާނީ އަޚެއް ގޮތުގަ. މިގޮތަށް ވެސް އަޅުގަނޑުމެންނަށް ނުދެކެވިއްޖެ ކަމުގަ ވަނީ ދެން ކިހިނަކުންތޯ ވާނީ؟ ކުއްފާރުން ދެން ތިބެނީ، ދެން ތިބެނީ އަދާވަތްތެރިން. އެކުވެރިޔަކަށް ނުވެއްޖެ ދެން ތިބެނީ އަދާވަތްތެރިން މި ދީނު. އެހެންވެ އަޅުގަނޑުމެން ވިސްނަން އެބަ ޖެހޭ، ޞަޙާބީ ބޭކަލުން ވެސް އެބޭކަލުންގެ އަރިހުގަ ނަމާދު ފިޔަވާ ދެން އެހެން އެއްވެސް ޢަމަލެއްގަ އެބޭކަލުން ވަގުތުން ކުފްރުގެ މި ސިފަ ނުގެނޭ އެމީހަކާ މެދުގަ. ނަމަވެސް ނަމާދު ދޫކޮށްލާ ކަމުގަ ވި މީހެއް ކަމުގަ ވަނީ ނަމަ ކުފްރުގެ ޢަމަލެއް ކަމުގަ އެބޭފުޅުން ވެސް ވިދާޅުވަނީ. އަދި ހަމަ ކިއެއްތޯ؟ އަޅުގަނޑުމެން ގަސްތުގަ ދޫކޮށްލާފިނަމަ އެ ސީދާ ކުފްރުގެ ތެރެއަށް ވަދެން އެދީ، އަޅުގަނޑުމެން ހަނދާން ނައްތާލުމުން އެތަނަށް ޢިލްމުވެރިން، ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ، ހަނދާން ނެތި ދިޔުމުން ވެސް އަޅުގަނޑުމެން ގިނަ ފަހަރުން ހަނދާން ނައްތާލާ، ގަސްތުގަ ހަނދާން ނައްތާލި ކަމުގަ ވެސް ނުވަތަ އާއްމުކޮށް އެގޮތަށް ކޮށްކޮށް ހުންނާތީ މި ހުންނަނީ ހަނދާން ނެތިފަ. މިފަދަ ހާލަތްތަކުގައި ވެސް ތިބާ އެގޮތަށް އާއްމުކޮށް ކުރަނީ ކަމުގަ ވަނީ ތިބާ އެހެރީ ކުފްރުގެ ހާލަތުގައްޔޭ، ކުފްރުގެ ހާލަތުގައްޔޭ. ޢިލްމުވެރިން ބަޔާން ކުރަނީ. އެހެންވީމަ ވަރަށްވެސް ނުރައްކާތެރި ހާލަތެއް. ޢިލްމުވެރިން ވިދާޅުވަނީ ތިބާގެ ނަމާދާ ނުލާ އެ ރޯދަތައް ސަލާމަތެއް ނުވާނެ. މާނައަކީ ތިބާއަކަށް ނުލިބޭނެ އެ ރޯދައެއް. އަދި ކިއެއްތޯ ބައެއް މީހުން އެބަހުރި ހަމައެކަނި މި ރޯދަ މަހުގަ ނަމާދު ކޮށްލާހާ ފަހުން ނަމާދު ނުކުރަން. އެހެންވީމަ މީން އެއްވެސް އެއްޗެއް ނެތް. މީން އެއްވެސް އެއްޗެއް ނެތް. ޞަޙާބީ ބޭކަލުން އެބޭކަލުން ދުޢާ ކުރައްވާ ރޯދަ މަސް ނިމުނީމަސް އެތައް އެތައް ދުވަހެއް ވަންދެން އެބަ ދުޢާ ކުރައްވާ މި ރޯދަ މަހު ކުރި ޢަމަލުތައް ޤަބޫލު ކުރައްވާތި. އަޅުގަނޑު މި ޢަމަލުތައް ކޮށްފަ ހަމައެކަނި ރޯދަ މަހު ކޮށްފަ އެހެން އެއްވެސް ޢަމަލެއް ނުކޮށް ދެން ކޮން މަގާމަކުތޯ އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންތައްތައް ޢަމަލުތައް ޤަބޫލު ކުރުމުން އެ ދަންނަވާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް އަޅުގަނޑު ވިސްނަންޖެހޭ ކަންތައް. ޖަޒާކަﷲ ޚައިރަން. އަޅުމެންގެ މި ޕްރޮގްރާމަށް ދެއްވި އަގުހުރި ވަގުތަށް ރަމަޟާން މަހުގަ އެންމެހާ ބެލުންތެރިން ޢަމަލު ކުރާނެ ކަމުގަ އުއްމީދު ކުރަން. ޖަޒާކަﷲ ޚައިރަން. އަދި އަޅުމެންގެ މިއަދުގެ މި ޕްރޮގްރާމް މި ނިންމާލަނީ. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. الصوم.